반갑습니다 이번 작품은 72카운트의 초월 댄스 A파트와 B파트로 나누어져 있는데 A파트가 40카운트 B파트가 32카운트에요 체크와 리스타트는 없습니다 시퀀스 순서는 AB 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 하시고 12시에서 엔딩 하시면 돼요 첫번째 A파트 오른발 퀵볼 체인지 킬 스위치 하시고 바디로 왼쪽으로 4분의 1턴 들어가시면 돼요 오른발 퀵볼 체인지 왼발 아웃포인 투데더 오른발 킬 터치 투데더 왼발 앞에 놓고 프레스 하시면서 바디로 왼쪽으로 4분의 1턴 사이드 B 스텝 오른발 터치 두번째 섹션 오른발 하에 건널 사선으로 포워드 스텝 터치 포워드 스텝 왼발 터치 하시고 그대로 왼발 제자리에 놓으시고 투 스위치 스텝 모디피드 몬트레인 투데더 들어가실 거예요 투 스위치 모디피드 몬트레인 투데더 왼발 아웃포인 투데더 사이드 스텝 자 섹션 원 투 카운트 원 넷 투 앤 3 앤 4 5 6 7 8 원 투 앤 3 앤 4 앤 5 6 7 앤 8 세번째 섹션 스쿱 스텝이라고 해요 그대로 오른발을 라겐 니 커버 하시면서 튕기듯이 오른발 니 업 그대로 백 스텝에 놓으시고 니 밴딩 키선을 오른쪽 4분의 1턴 방향으로 쳐다봐요 오른쪽 쳐다보시고 스트레이트 일어나시면서 정면 보시고 한 번 더 오른쪽 쳐다보시고 정면 쳐다보시면서 왼발 튕기듯이 펜슬 턴 들어가요 펜슬 4분의 3턴 오른쪽으로 4 4분의 1 방향 틀어서 오른발 앞 그대로 2분의 1 턴 해서 무게 들으시면 왼발 네번째 섹션 크로스 가비 커버 사이드 가비 커버 크로스 가비 커버 사이드 가비 커버 그대로 앵커 스텝 앵커 스텝 왼발 댄스 스텝 오른발 스윗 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 왼발 비하일로 오른발 사이드 그대로 왼발을 리 리 팝 스텝 라스트 피지션 연결해 볼게요 그대로 왼발을 스케이팅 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 포워드 코스터 왼발 포워드 스텝 트게더 백 터치 하시고 어라인드 2분의 1 턴 왼쪽 어깨로 2분의 1 턴 오른발 사이드 스텝 트게더 크로스 왼발 사이드 오른발 투 터치 자 섹션 3부터 5까지 카운트 1 2 3 4 5 6 7 8 1 2 3 4 5 6 7 8 1 2 3 4 5 6 7 8 B 파트 들어가시면 돼요 자 B 파트 자 A가 투 터치로 끝났어요 그대로 오른발 힐 아웃 터치 사선으로 힐 터치 토 인 터치 그대로 힐 터치 스윙을 들어가실게요 토 힐 토 힐 오른발 리어 그대로 오른발 앞을 놓고 피봇 4분의 1 턴 크로스 셔플 왼발 사이드에 캡캡 두 번 하시고 캡캡 두 번 하시고 사이드 스텝 오른발 세일러 크로스 세일러 사이드 스텝 그대로 왼발을 크로스로 힐 그라이드 제자리 힐 그라이드입니다 힐 그라이드 했으면서 오른발 사이드에 놓으세요 그래서 힐 터치가 되겠죠 왼발 코스 자 뒷파트 1번 2번 카운트 1 & 2 3 & 4 5 6 7 & 8 1 & 2 3 & 4 5 6 7 & 8 세 번째 섹션 오른발 오른발 비하인드 탭 뒤에 탭을 두 번 하실까요 오른발을 뒤에서 탭 두 번 오른쪽 어깨로 2분의 1 턴 맨발 스윗 2분의 1 턴 포워드 맨발 스윗 그대로 크로스 심바 크로스 심바 한박자 한박자 쉬시고 그대로 볼 스텝 크로스 오른발 빅볼 체인지 라스트 섹션 오른쪽으로 4분의 방향 틀어서 오른발 포 셔플 스텝 스텝 2분의 1 턴 왼발 앞에 2분의 1 턴 포워드 왼발 포워드 그대로 풀 턴 포워드 스텝 왼쪽 어깨로 2분의 1 오른발 2분의 1 왼발 포워드 스텝 오른발 포워드 왼발 마무리 사이드 빅 스텝으로 놓으시고 오른발 턴 터치하시면 2분의 1 1 2 3 4 5 6 7 8 1 2 3 4 5 6 7 8 1 2 3 3 4 5 6 7 8 자 오늘도 고생 많으셨습니다